그 가슴살 양이 없는 거 쪽쪽 빨아서 줬어. 빨아준 거야 그거? 아니야. 형 여기 하는 게 어때? 애매하다. 여기 하는 게 어때? 가려진다. 그 일루전 할 때. 그래서 웨이브 할때 보더라고. 맞아. 그래서 인마가 주. 아 빨리 꺼 안돼 한국 팬분들은 왜 먹는지 몰라. 근데 보통 뺏어 먹잖아. 너 혼자 가라. 너 혼자 가. 너 내일 외계인 왔습니다. 지금 뒤에 있으니. 공연한 거 서울에 가면